สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของวันที่ 6 เนาะค่ะ เป็นวันศุกร์ วันศุกร์ 2 ทุ่มครึ่ง ลาวพัฒนาออก คลิปนี้จะมีอยู่สี่เซียนเด้อค่ะ มีอยู่สี่ท่าน เลขลับวงใน มีเจ๊ตา ลับน้ำโสม เลขล็อกโฟกัสค่ะ มีสี่เซียนดังอยู่ในคลิปเดียวกันนี้ อ่านชื่อไปแล้ว มีเอฟซีผู้ใดอยู่ในใจ มักของผู้ใด ได้ยินชื่อแล้วก็รอรับชมรับฟังไปนำกัน ลุ้นไปนำกัน เบิ่งไปนำกันเนาะพี่น้อง ว่าชอบแนวทางบ่ ของผู้ใดเป็นจั่งใด เข้าตาบ่เนาะ เข้าตาบ่ทั้งสี่ท่านนี่วะติ สี่คนนี่วะติ เอามาไปเบิ่งประวัติของลับวงในค่ะ วันที่ 4 ที่ผ่านมา 073 ค่ะ สามตัวบน 80 ล่าง ของเพิ่นเข้าไป 7 บนเนาะค่ะ 7 วิ่งรูดตัวเดียว สองตัวมาหนึ่งตัวค่ะ เลขลับวงใน เบิ่งอีกงวดหนึ่งค่ะพี่น้อง เลขลับวงในเพิ่นเข้าไปอยู่เด้อค่ะ 85 ตัวเน้นตัวเจาะของเพิ่น วันที่ 2 ที่ผ่านมาเนาะค่ะ วันที่ 2 ที่ผ่านมาของเพิ่นเข้าไปตรงๆ เน้นเจาะพร้อม ก็มาหลุดวันที่ 4 ค่ะ หลุดสองตัวบ่เข้าเนาะ จับคู่ไม่เดินเนาะค่ะ จับคู่บ่มา มาแต่วิ่งรูดค่ะ ก็ถือว่าเพิ่นยังเดินอยู่เนาะพี่น้อง สองงวดเนาะ เลขลับวงใน ถือว่ายังเดินอยู่เนาะค่ะ ยังเดินยังเข้าอยู่เนาะ ยังพอลุ้นไปต่ออยู่ ว่าบ่ เอฟซี เลขลับวงใน พิจารณาเอาค่ะ พิจารณาเอา ชอบก็จัดเนาะค่ะ ขัดก็ผ่านไป กราบขอบบุญขอบคุณเลขลับวงในหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูง เลขลับวงในค่ะ ลาวพัฒนาวิ่งรูดค่ะ เพิ่นให้มา 1 กับ 6 ค่ะ 1 กับ 6 สองตัวสี่หางค่ะ 1415 6160 เบิ้ล 1166 สามตัวค่ะ 615 661 115 ค่ะ วิ่งรูดเพิ่นเด่นท่อกัน วงกลมให้ทั้งสองตัวเนาะค่ะ เด่นเท่ากัน 1 กับ 6 ค่ะ สายวิ่งสายรูด เลขลับวงใน สองตัวค่ะ เพิ่นเน้นให้ 14 กับ 61 สามตัวเน้นหางเดียวค่ะ 661 ไผจะไปต่อกับเพิ่นแคปหน้าจอค่ะ กับเลขลับวงใน มาไปต่อค่ะ กับเลขล็อกโฟกัส ล็อกโฟกัส กราบขอโทษขออภัยเอฟซีเนาะค่ะ เอฟซีของล็อกโฟกัส 073 สามตัวบน 80 ล่างค่ะ ของเพิ่น วิ่งรูด หลุด ไม่เข้า จับคู่ไม่เดินเนาะค่ะ สามตัวไม่มา เข้าไปวันที่ 2 85 ตัวเน้นตัวเจาะบนเนาะค่ะ วันที่ 2 เพิ่นเข้าไปอยู่ค่ะพี่น้อง สองงวดเจ๊ตาให้เบิ่ง เพิ่นก็หลุดไปงวดหนึ่งเนาะ เอาพิจารณาเอา สองงวดหลุดไปหนึ่งงวดเนาะค่ะ เพราะว่าให้เบิ่งประวัติแค่สองงวด เอามาต่อวันที่ 6 เป็นวันศุกร์ค่ะ ของเลขล็อกโฟกัส ไผจะต่อกับเพิ่นเตรียมแคปหน้าจอ วิ่งรูดเพิ่นให้มาค่ะ เพิ่นให้มา 8 กับ 6 สองตัวสี่หาง 83 82 64 65 ค่ะ เบิ้ล 88 กับ 66 สามตัวสามหาง 682 664 ค่ะ 665 วิ่งรูดค่ะ รอง 8 เด่น 6 เด่น 6 ตัวเดียวเนาะค่ะ วงกลมให้ตัวเดียว 82 กับ 64 ค่ะ วงกลมสองตัว เน้นสองหาง สามตัวค่ะ 682 664 ค่ะ สองตัวเน้นสองหาง สามตัวเน้นสองหางค่ะ กราบขอบบุญขอบคุณเลขล็อกโฟกัสค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เฮามาไปต่อค่ะ พี่น้องไปต่อ มาเบิ่ง ราบขอโทษขออภัยพี่น้อง กราบงามๆ ขออภัย เด่นหลัก 10 ของเจ๊ตาหลุด บ่เข้าจักตัวเนาะ 073 ค่ะ สามตัวบน 80 ล่าง เด่นหลัก 10 ค่ะ หลัก 10 เดินดี เด่นหลัก 10 บ่เข้าบ่มาเนาะพี่น้อง ทั้งบนทั้งล่างเนาะ เลขประกบจับคู่ หลุดแล้วหลุดเลย หลุดคักพี่น้อง หลุดคัก กราบขออภัยหลายๆ วันที่ 2 ผัดเข้าไปเลขประกบค่ะ เลขประกบเข้าทั้งสามตัว 7 กับ 5 กับ 8 เนาะ เข้าไปสามตัว แต่ตัวเด่น ตัวหลักบ่เข้าค่ะ หลัก 10 หลัก 10 ไม่เข้าเนาะ เข้าแต่ประกบ หลัก 10 บ่เข้า เข้าแต่ประกบ เอามาต่อค่ะ มาต่อ เจ๊ตาขออภัยหลายๆ เป็นจั่งใด๋วะติ ขออภัยค่ะ มาเดินต่อไปใหม่ มาไปใหม่กับเจ๊ตาวันที่ 6 วันศุกร์ค่ะ เด่นหลัก 10 หลัก 10 เดินดี เด่นหลัก 10 บน เจ๊ตาให้ 4 ค่ะ ล่างให้ 2 ล่างให้ 2 หลัก 10 เลขประกบค่ะ เจ๊ตาให้ 5 กับ 7 กับ 1 จับคู่ค่ะ 47 47 บน ล่าง 25 มีเอฟซีเพิ่นคอมเมนต์เข้ามาอยู่เด้พี่น้อง งวดก่อนๆ เพิ่นว่า เอ้า ตัวกลางเจ๊ตาบ่เอาหมดเนาะ คืองวดนี้ล่ะพี่น้อง นี่คือจับคู่นี่ล่ะ นี่คือจับคู่นี่ค่ะ นี่ 1 เจ๊ตาบ่เอาเนาะ เจ๊ตาบ่เอา 1 ค่ะ เอาที่เอฟซีมัก เจ๊ตาจับให้แค่นี้เนาะค่ะ จับแค่นี้ 1 น่ะแล้วแต่เอฟซี ผู้เพิ่นจับเป็นก็จับเป็นเนาะค่ะ เลขประกบจับคู่ เจ๊ตาเด่นให้เท่านี้ แต่งวดก่อนๆ เจ๊ตาก็เคยลองจับมาแล้วเนาะ สองหางเนาะพี่น้อง บนสองหาง ล่างสองหางเนาะ เจ๊ตาเคยจับมาเบิ่งแล้วสูตร อีกสูตรหนึ่ง เจ๊ตาก็เลยมาเปลี่ยนเบิ่งอีก เด่นหลัก 10 ค่ะ หลัก 10 บนก็ 4 ล่าง 2 เนาะ เลขประกบค่ะ 1 เจ๊ตาบ่ได้จับให้ บ่จับค่ะ เอาที่เอฟซีชอบเนาะ แล้วแต่ชอบเนาะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะพี่น้อง เอาที่เฮามัก สูตรนี้ของเจ๊ตาบ่จับเอา 1 เด้อค่ะ ไปต่อค่ะ ไปต่อ เลขลับน้ำโสมค่ะ ลับน้ำโสมเป็นจั่งใด๋ วันที่ 4 ที่ผ่านมา วันที่ 4 ลาวพัฒนาออก 073 ค่ะ สามตัวบน 80 ล่างค่ะ เลขวิ่งรูด หลุด สองตัวจับคู่ไม่มา ไม่มีเนาะค่ะ สามตัว ครับ ขอโทษขออภัยเอฟซีแทนลับน้ำโสม หลุดไปสองงวดติดเนาะค่ะ สองงวดติด หลุดแล้วหลุดเลย ชัดเจนคักพี่น้อง ให้ความมั่นใจละ เอ้ย เบิ่งไปนี่แล้วเจ๊ตาว่าติ ของเซียน ของเซียนผู้นั้น ของเซียนผู้นี้อยู่ว่าติ เอฟซีมีผู้เพิ่นคอมเมนต์มาอยู่เด้พี่น้อง เพิ่นว่า ผมตามเบิ่งซื่อๆ แต่ผมบ่ได้จัด บ่ได้ซื้อ ว่าซั่น เพิ่นว่า บ่ได้จัด ว่าซั่น เอาที่เฮามักเนาะพี่น้อง เพิ่นก็สิเบิ่งม่วนๆ ไปเนาะ เบิ่งของผู้นั้น ลุ้นของผู้นี้ไปนะ กราบขอบบุญขอบคุณหลายๆ ค่ะ ที่เข้ามาเบิ่ง มารับชมรับฟังเนาะ มาลุ้น มาลุ้นซอยเจ๊ตา กราบขอโทษขออภัยถ้าแนวทางบ่เดินบ่เข้าเนาะ เลขลับน้ำโสมค่ะ มาลุ้นใหม่ไปต่อกับเพิ่น วิ่งรูดค่ะ เพิ่นให้มา 5 กับ 4 สองตัว สี่หาง 52 54 46 47 ค่ะ เบิ้ล 55 44 สามตัวสามหางค่ะ 546 452 447 เนาะค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ 5 กับ 4 เน้นสองหาง 52 กับ 54 ค่ะ สามตัวเน้นหางเดียวค่ะ 452 กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณหลายๆ แล้วก็เอฟซี ทุกท่านเนาะค่ะ ที่เข้ามาเป็นกำลังแรงใจในช่องน้อยๆ ให้เจ๊ตาพารวยเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนา เป็นวันศุกร์วันที่ 6 ค่ะ ให้โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้มีสุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ